వాడు అడుగు పెడితే కథ మొదలవదు, లెక్క మొదలవుతుంది. ఇక్కడ నిజం అరవదు, నిశ్శబ్దంగానే గర్జిస్తుంది. అత్యంత సులభంగా, వేగంగా ఎక్కువ డబ్బులు సంపాదించగలిగే ఏకైక మార్గం రాజకీయం మాత్రమే. వాడు నడిచే దారిలో ప్రశ్నలు ఆగిపోతాయి, తీర్పులే మాట్లాడతాయి. ఒక బందిపోటు ఇంకో బందిపోటు దగ్గరికి ఎందుకు వస్తాడు? రాజకీయ నాయకుడి మౌనం, పడుసుదనంలోని యవ్వనం ఊరికే ఉండవు కౌన్సిలర్. ఈ నేల వాడిని సామాన్యుడిగానే పుట్టించింది, కానీ కాలమే వాడిని కాలయముడిలా, కర్కోటకుడిలా మార్చింది. నాకు బతుకు మీద ఆశ, నమ్మకం ఉందంటే అది నువ్వే. ఎందరో తలరాతలు మార్చిన శక్తిపీఠం రా జైలని. సంకల్ప బలం గట్టిగా ఉంటే, చేసే పనిలో చిత్తశుద్ధి ఉంటే మన శత్రువులు కూడా మనకి సహకరిస్తారు. ఒక్కసారి తప్పు చేసి ఈ ప్రపంచంలో ఏ మూల దాక్కున్నా అది నీ దగ్గరికి వస్తుంది. అది చాలా సిన్సియర్ రోయ్. ఏదో ఒకరోజు నిన్ను చేరి వెంటాడి వేటాడి చంపుతుంది. నా కొడక.